함께하는 즐거운 사람들이 스마일이 떠나지 않는 캠핑장. 이번 카메라에 난데없는 트럭 한 대가 포착됐는데 캠퍼들 사이엔 모르면 간첩되는 명물이란다. 이내 트럭에서 내려 종종 걸음을 옮기는 한 남자. 급히 따라가 보니 텐트 앞에 뭔가를 한 무더기 내려놓는다. 배달품이 장작이었네 그려? 배달의 민족답게 장작도 캠핑장까지 갖다 주는가 봐? 이거 파시는 분이세요? 네네. 아... 배달해드리는 거. 배달요? 네. 아, 여기 내부에서 파는 게 아니고요? 예. 아, 이게 뭐 주문하면 오고 그런 거예요? 주문하시면 갖다 드리는 거죠. 이렇게 편리한 맞춤 서비스가 있다면 또 다른 알뜰족도 존재하기 마련. 이 아저씨들 캠핑 필수품을 먼 데서 준비해왔단다. 장작은 직접 가져오신 거예요? 이게 여기 우리가 와서 사면 10,000원이거든요. 네. 이게 다 얼마치예요? 10,000원, 12,000원인데 네. 오면서 6,000원에 팔길래 샀어요. 하나에 6,000원. 야. 두 개에 12,000원. 나무도 무려 40%나 저렴한 가격. 아주 훈훈한 밤 되시겠습니다. 근데 장작을 네. 꽤 많이 떼는 편이에요. 이게 하룻밤 떼는데도 이거 아마 다 뗄걸요? 모름지기 불이 있어야 때깔나는 게 캠핑인 법. 장작불로 낭만의 밤은 다가오고 있었다. 하늘의 노을과 함께 배꼽시계도 자동으로 울려대는 저녁 7시. 모락모락 연기가 저녁 만찬으로 관찰팀을 초대한다. 메뉴는 뭘로 준비들 하셨나? 약속이나 한 듯 장작으로 불을 피우고 있는데 아이고 이쪽은 난리가 났구나. 불쇼라도 벌어졌나? 마음에 안 들지 아빠? 뭘 구워 드시는데들 그래? 꼴깍 분침 넘어가는 비주얼. 두툼한 육질의 소고기가 장작불을 만났으니 활용점점이 따로 없다. 이거는 뭐 해 드시는 거예요, 지금? 소고기 새끝 가지고 스테이크 해먹는 거고요. 원래 보통 캠핑장 오면은 삼겹살 먹지 않아요, 삼겹살? 목삼겹도 사왔는데요. 애들 때문에 스테이크로 해서 한번 맛있게 먹어주려고. 어떤 음악이 보다 좋을 소냐? 지글지글 소리의 맛이 절로 보인다 보여. 기다리던 아들내미 그러다야 철판 뚫리겠다야. 거기다 가면 안 돼 아빠. 한 점이라도 떨어지면 이제. 놓치고 싶지 않은 특별 메뉴. 구수한 육즙 듬뿍 한우. 드디어 입안으로 돌진하는 시간. 뭐 이런 거 없어. 큰 감탄사도 필요 없다. 고기 맛 논할 시간에 한 점이라도 더 먹는 게 당연지사야. 이게 바로 캠핑의 묘미 아니겠어? 맛이 어떤 것 같아, 한마디로? 야, 이럴 때 그렇게 생각을 해야지. 아, 우리 이모가 솜씨가 좋구나. 이렇게 생각을 좋은 거 생각했구나. 이렇게. 좋은 거. 한편 빨갛게 얼굴 따라가는 아빠. 그 공도 몰라줘서 야속하지만 그저 묵묵히 불판 앞을 독차지하고 있으니 아, 여기 금방 여기 캠핑 이제 딱 오시잖아요. 예. 근데 힘드시잖아요, 보니까. 아, 그냥 계속 고기만 굽고 있고, 지금. 밖에 나가서 말이 원래 미묘해. 집사람이 개고생이잖아요. 근데 그 개고생하기 위해서 왔죠. 그럼 진짜 개고생을 하고 집에 가면 야, 내가 집에 있어야 하는 게 행복한 거구나를 다시 한번 느끼는 거죠. 그래서 일부러 오시는 거예요, 캠핑을? 아, 그건 아닌데.